ทุกข์เพิ่นบ่ว่าดี มีเพิ่นจั่งว่าพี่น้อง ลุงป้าจั่งว่าหลานนะพี่น้องเอ้ย ลูกเอ้ยหลานเอ้ย ลูกเทวดากินข้าวง่ายๆนี่ล่ะ บ่ได้กินยากนะ กินข้าวกับถั่วตัดกับอันนั้นเฉาก๊วยนี่ล่ะนี่ กับมันนี่ บ่ได้กินยาก ได้อยู่ยาก อยู่ง่ายกินง่ายเด้ บ่ได้กินอยู่ยากกินยากคือลูกเทวดาเด้อ สตาร์ของแม่ทั้งหลาย โอ้ย แต่ปานนั้นผู้สาวก็ยังบ่มักอยู่ บ่ไปเลี้ยงไปหยังอยู่นี่ ไปเลี้ยงไปเจียอยู่ โอ้ย เป็นตาหน่ายเลย เอา สำหรับพี่น้อง ได้เมียมาหลายคนแล้วก็ไปเจอแต่อันนั้นลูกเทวดาเด้อ สตาร์ของแม่ แต่บ่มีความเฉลียวฉลาด โอ้ คันนี้เขาเอิ้นว่าสวยแต่รูปจูบไม่หอม คือเขาว่านั่นแหละ เอา สำหรับพี่น้อง จ่มตามภาษาผู้มัก ผู้เฒ่ามักจ่มล่ะ โชคดีร่ำรวย มากินข้าวกับอันถั่วตัดกับอันเฉาก๊วยกับมันซ้ำนำกัน ขอบคุณครับพี่น้อง ขอบคุณครับ เจ้านาย โชคดีร่ำรวย สุขภาพสมบูรณ์แข็งแรงครับพี่น้องครับ ร่ำรวย มื้อแลง 4 โมงเย็นพ้อกันครับผม ผู้ใดสิได้เป็นเศรษฐี 10 ล้าน 20 ล้านนำกัน ขอบคุณครับพี่น้อง ขอบคุณครับ เจ้านาย